ามสบายโยมนะ ผู้ใดมีหมวกก็ใส่หมวกนะ ใส่หมวกนั่งฟังนะ อุตส่าห์ตั้งใจมาปฏิบัติธรรมนะ ในวันงานวัดป่าสุขสวัสดิ์เนาะ นะ ตั้งใจแล้วนะ มื้อนี้ก็เป็นวันที่ 2 นะ ในช่วงเช้า ในบรรยากาศตอนเช้าๆ ก็มาฟังธรรมะ ธรรมะทุกกิเลสนะ ต้องถามซะก่อนว่ามีจุดมุ่งหมายเดียวกันบ่นะ คนใดมาปฏิบัติเล่นๆ นะ ถามจิตตัวเองนะ บ่ได้ตั้งใจที่จะมาปฏิบัติ เพื่อที่จะให้ตัวเองหลุดพ้นอีหยังดอก มาปฏิบัติไปจั่งซั้นแหละ เห็นหมู่เฮ็ดก็เฮ็ดตามหมู่เขา เขาพานั่ง เขาพาอยู่ซื่อๆ ก็ไปอยู่ตามเขานะ คนใดที่มีความคิดนะ ในลักษณะนี้ก็แสดงว่าสัมมาทิฏฐิของท่านเนี่ยยังบ่เกิดขึ้นนะ ท่านยังบ่เห็นทุกข์ บ่เห็นเหตุให้เกิดทุกข์นะ แล้วก็บ่เห็นหนทางดับทุกข์ เมื่อสัมมาทิฏฐิของท่านบ่เกิดขึ้น มันก็เป็นจั่งซี้แหละเนี่ย เป็นเหมือนกับท่านเป็นตอนนี้แหละเนี่ย ปฏิบัติเลาะๆ แหละๆ บ่ตั้งใจนะ ลูบคลำอยู่เนี่ย ลูบคลำพจน์วัตร ลูบคลำรูปแบบของการสวดมนต์ ลูบคลำรูปแบบของการนั่งสมาธินะ พระเดชพระคุณหลวงพ่อท่านก็เน้นกรรมฐาน ที่จะกระตุ้นให้เฮานี่ไปนิพพานได้นะ ท่านบอกว่านั่งสมาธิเนี่ยก็ยังบ่ถูก บางคนเนี่ยนั่งสมาธิเนี่ย ยิ่งนั่งก็ยิ่งเป็นภพเป็นชาติ นำตัวเองไปเกิดในพรหมโลกก็มีนะ เพราะว่าความเข้าใจนะ ความเข้าใจในการปฏิบัติเนี่ยมันบ่เกิดขึ้นนะ มีผู้ใดคุยกันเดี๋ยวนี้ฮะ นะ บ่เคารพพระธรรมเลยเนี่ยนะ บอกว่าอย่าคุยกันยังวะ อย่าคุยกัน ไปคุยกันอยู่โรงครัวพุ้นไป อาจารย์บ่คืออาจารย์มนต์เนี่ย บ่คือหลวงพ่อนะ คันสิไปหยังก็ไปเงียบๆ นะ อย่ามากวนหมู่นะ อย่ามากวนหมู่นะ คันบ่อยากฟังแล้วก็ลุกออกไปโลดนะ อาจารย์ก็บ่ได้บังคับให้ฟังนะ บ่ได้บังคับให้ฟังนะ เพราะว่ามันธาตุขันธ์มันคนละส่วนกันอยู่แล้ว เปลืองพลังงานนะ เปลืองพลังงานนะ ให้เฮามีของดีมาแชร์ประสบการณ์ของการปฏิบัตินะ เหมาะสำหรับคนที่ต้องการไปนิพพานนำกันนะ ส่วนคนใดที่บ่ปฏิบัติก็เหมือนที่อาจารย์พูดให้ฟังนั่นแหละ เป็นปะทะปรมะไปซะนะ ปะทะปรมะนี่เทศน์ให้ฟังลงไป เทศน์ฟังมาเป็นร้อยกัณฑ์ พันกัณฑ์ แสนกัณฑ์ ก็ซื่อๆ อยู่ มันบ่เข้าใจนะ ไอ้ซุมปะทะปรมะเนี่ย ออกหูซ้ายทะลุหูขวา เช้ามาก็เฮ็ดอย่างเก่านั่นแหละนะ โกรธเกลียดรักโลภโกรธหลงเหมือนเดิม บ่มีการตื่นตัว บ่มีการกลัวต่อภัยในวัฏสงสารอีหยังพวกนี้ อันนี้เขาเรียกว่าปะทะปรมะนะ คันเว้าทางพระก็คือซุมบ่มีประโยชน์นะ ฟังแล้วก็บ่มีประโยชน์อีหยังนะ มันบ่แม่นอุกติตัญญู มันบ่แม่นวิปจิตัญญู มันบ่แม่นนัยยะนะ แต่มันเป็นปะทะปรมะเนี่ยนะ เพิ่นจำแนกบุคคลไว้สี่จำพวกนะ จำพวกหนึ่งเนี่ยเคารพในธรรมเนี่ย ฟังธรรมปุ๊บเนี่ย เข้าใจธรรมบรรลุเป็นพระอรหันต์โลด ประเภทที่สองเนี่ยก็คือฟังธรรมแล้วต้องมีการพูดการอธิบาย เหมือนที่หลวงพ่อท่านพูดท่านอธิบายให้ฟังน่ะ จั่งเข้าใจ จั่งบรรลุธรรม ประเภทที่สามเนี่ยก็คือพูดให้ฟัง อธิบายให้ฟังแล้ว ต้องนำมาปฏิบัติเอง จั่งสิรู้แจ้งเห็นจริง ไอ้ส่วนประเภทที่สี่เนี่ยนะ ฟังก็ฟังอยู่ หมู่เขาพาย่างจงกรม พานั่งสมาธิก็นั่งตามหมู่เขาอยู่ แต่มันบ่รู้เรื่องนี่ ซุมนี่แหละเขาเรียกว่าปะทะปรมะนะ ปะทะปรมะก็คือตรงนี้นะ บ่มีประโยชน์นะ อาจารย์จึงพูดไงเนี่ยนะ ถ้าฟังธรรมะเข้าใจ มันจับสภาวะได้นะ มันจับตัวการปฏิบัติได้นะ จับสภาวะ จับสภาวะรูป สภาวะนามเนี่ย เจ้าเข้าใจคำว่าสภาวะบ่ เจ้าเข้าใจคำว่าเรื่องของจิตบ่ เข้าใจในเรื่องของรูปนามธรรมบ่ ว่ามันบ่แม่นตัวตนเนี่ย เฮ็ดจั่งใดสิเห็นความคิดว่ามันบ่แม่นเฮาเนี่ย เฮ็ดจั่งใดมันจะเบิดเฮาอะ หลวงพ่อก็ยกตัวอย่างให้ฟังน่ะ เฮ็ดจั่งใดจะบ่โกรธน่ะ เฮ็ดจั่งใดจะบ่โลภ เฮ็ดจั่งใดจะบ่หลง ถ้ามันยังโกรธ ยังโลภ ยังหลงอยู่ แสดงว่ายังมีตัวตนนะ หลงว่ามีฉันโกรธ มีฉันได้อีหยังอยู่ เนี่ย ถ้ามีความหลงในลักษณะนี้ มันก็เหมือนที่หลวงพ่อพูดนั่นแหละ อาจารย์นั่งฟังนะ โอ้ นั่งฟังไปนะ หูก็ฟังนะ จิตก็พิจารณาตามมันไปนะ ลืมตาดูร่างกาย พิจารณาร่างกาย พิจารณาสังขารของตัวเองไป มันติดตรงไหนนะ เนี่ย มันไปนิพพานบ่ได้ มันติดตรงไหน มันติดตรงบ่เข้าใจบ่ ฟังธรรมะก็ฟังมาเยอะนะ แต่มันเป็นหยังคือไปนิพพานบ่ได้เนี่ย มันติดตรงไหนโยมว่า เอ้า มันติดตรงที่ว่ามันบ่เอาจริงเอาจังนี่แหละ มันบ่เคารพในธรรมนี่แหละ อิหยังเป็นธรรม อิหยังเป็นเครื่องกระตุ้นให้เฮาหลุดพ้นเนี่ย ต้องดูนะ ท่านก็บอกว่าเพ่งปัจจุบัน เพ่งธาตุ เพ่งขันธ์ ถ้าอยากหลุดพ้นก็เพ่งตนเอง เบิ่งตนเอง เบิ่งเพื่อหยัง เบิ่งเพื่อให้มันเกิดการรู้แจ้งในสิ่งที่มันกำลังปรากฏ ท่านใช้คำว่าสังขารน่ะ ให้มันรู้แจ้งในกองของสังขาร สังขารเนี่ย คือสิ่งที่มันกำลังทำงานปรุงแต่งไปเรื่อยๆ เรื่อยๆ เนี่ย ท่านให้มานั่งดูตัวนี้ อาจารย์ถึงพูดกระตุ้นไง ไอ้คนที่มันบ่ได้มาเบิ่งสังขาร บ่ได้มาเบิ่งการปรุงแต่งในตัวเองเนี่ย จิตมันปรุงแต่งขึ้นมานะ มันอยากพูดจั่งซี้ก็พูดไปตามอยากโลด มันอยากเฮ็ดหยังก็ทำไปตามความอยาก พวกนี้บ่ได้เห็นอีหยังนะเนี่ย นะ บ่เห็นสังขารที่มันกำลังปรุงแต่ง มันกำลังครอบงำจิต ครอบงำเกิดเป็นอารมณ์อีหยังต่างๆ ขึ้นมาเนี่ย คันเว้าในลักษณะนี้อาจารย์กล้าการันตี 100 เปอร์เซ็นต์เลยนะ คนที่บ่ปฏิบัตินะบ่เข้าใจดอก ออกหูซ้ายทะลุหูขวา เบื่อหน่ายในธรรมอีกต่างหาก เพราะเขาบ่ได้ปฏิบัติธรรมไง เขาบ่ได้นั่งสมาธิ เขาบ่ได้พิจารณาธาตุขันธ์เหมือนกับพ่อแม่ครูบาอาจารย์เพิ่นเฮ็ดไง เจ้าปฏิบัติแบบพระบ่ล่ะโยม เจ้าได้นั่งสมาธิบ่ในแต่ละวันนะ เจ้าได้กำหนดจิตในการพิจารณาธาตุขันธ์อยู่บ่ ได้กำหนดจิตดูร่างกาย ดูสภาวะรูป สภาวะนามอยู่บ่ ทำจิตให้ว่าง ทำจิตให้สะอาดบริสุทธิ์อยู่บ่ ไปถามตัวเองนะ ถามตัวเองดูนะ ได้ปฏิบัติเหมือนนักบวชเพิ่นเฮ็ดบ่ เหมือนพระเพิ่นเฮ็ดบ่ คันเจ้าบ่ได้เฮ็ด เจ้าบ่ได้ปฏิบัติ มันก็คนละเรื่องแล้วบัดนี้ ปานเด็กน้อยอนุบาลน่ะ กับเด็กน้อยมัธยมอะ ผู้หนึ่งยังเขียนกอไก่บ่ทันได้ อีกผู้หนึ่งคำนวณเลขล่ะ นะ เอามาอยู่นำกัน มันสิเขาสอนรู้เรื่องบ่บัดทีนี้ ไอ้ซุมอยู่อนุบาลก็เล่นกอไก่ เล่นตุ๊กตุนตุ๊กตาไปแล้ว นะ ส่วนที่เขาเติบโตกันมาแล้ว เขาก็นิ่ง เขาเห็นภัยในวัฏสงสาร เขาเห็นมัจจุราชใกล้เข้ามาทุกขณะนะ ความตายใกล้เข้ามาแล้ว มัวประมาทจั่งซี้อยู่บ่ นะ ก่อนที่ร่างกายธาตุขันธ์มันจะแตกสลายไปเนี่ย รีบเร่งทำความเพียรนะ รีบเร่งทำความเพียรด้วยการนั่ง ด้วยการเดิน ด้วยการโยนิโสมนสิการนะ ใคร่ครวญให้มันเกิดสติ เกิดปัญญาขึ้นมา ในการรู้แจ้งในขันธ์ทั้งห้า ครูบาอาจารย์เพิ่นพยายามยัดเยียด เพิ่นพยายามบอกความจริงให้ฟังนะ บอกให้ฟังว่าเนี่ย ทางนี้นะ เจ้าจะหลุดพ้นนะ เหมือนกับอาจารย์ถามนะ เจ้าเป็นพระโสดาบันหรือยัง เป็นแล้วก็บ่ต้องออกมาบอกหมู่นะ ไอ้คนที่เป็นพระโสดาบันเนี่ย เขาบ่ต้องบอกหมู่ดอก มันเป็นเรื่องปัจจตังอะ รู้ได้เฉพาะตน และไอ้คนที่เขาบรรลุเป็นพระโสดาบันเนี่ย ส่วนมากนะ เขาเกิดจากฟัง เกิดจากการฟัง เกิดจากการฟัง เกิดจากการพิจารณาตามความเป็นจริง เราเห็นแจ้งตามความเป็นจริงในกองของสังขาร เขาจึงตกเข้าไปในกระแสที่พระพุทธเจ้าวางไว้ให้ ที่เรียกว่ากระแสของพระนิพพานเนี่ย นั่นก็คือพระโสดาบัน ตั้งเป้าหมายง่ายๆ พระโสดาบันเนี่ยบ่ได้เกี่ยวกับศีลมากศีลน้อย บ่ได้เกี่ยวกับศีล 227 ศีล 10 ศีล 8 หรือว่าศีล 5 อีหยังเด้ พระโสดาบันเนี่ยเกี่ยวกับความเห็น เห็นในร่างกายอยู่สามอย่าง แล้วก็ละสิ่งที่มันคิดว่าถูกต้องได้สามอย่าง ท่านใช้คำว่าละความเห็นผิดออกไปได้สามอย่าง หนึ่ง ละสักกายทิฏฐิ สอง ละวิจิกิจฉา สาม ละศีลัพพตปรามาส นี่ ละสามอย่างนี้ได้นะ จะได้ขึ้นชื่อว่าเป็นพระโสดาบัน มาขยายเนื้อความ ขยายความเข้าใจในหนทางของการเป็นพระโสดาบัน ถ้าต้องการเป็นพระโสดาบัน มันก็ต้องเบิ่งตนเอง เบิ่งขันธ์ทั้งห้า เพื่อจะละความเห็นผิด ที่เรียกว่าทิฏฐิเนี่ย ทิฏฐิเนี่ยมันแปลว่าความคิดความเห็น ละความเห็นผิดในสิ่งที่มันปรากฏในร่างกายว่าเป็นตัวตน ครูบาอาจารย์เพิ่นใช้คำว่าเบิ่งตัวเอง เบิ่งเจ้าของ อย่าไปเบิ่งคนอื่นเขา เห็นอยู่ว่าปากแปรๆ ไผอยากเว้าเนี่ย บางคนเนี่ยเขาก็บ่สนใจนะเนี่ย เพราะเขาบ่รู้ทางอะ เหมือนกับคนตาบอดอะ คนตาบอดเว้าลงไปน่ะ เว้าเรื่องแสงเรื่องสีมันก็บ่รู้เรื่องนั่นนี่ บ่ยอมลืมตามาเบิ่งเลย อาจารย์นั่นนี่พูดกระตุ้นแฮงๆ เนี่ย ครูบาอาจารย์เนี่ยเพิ่นลงทุนเทศน์ให้ฟังนะ แค่นั่งเอาหูฟังซื่อๆ ก็ยังเฮ็ดบ่ได้เนี่ย เฮ็ดจั่งใดล่ะสิไปพ้นทุกข์ได้นะ แค่ขันตินะ ขันติคือความอดทนอดกลั้นนะ เป็นธรรมเครื่องเผากิเลสอย่างยิ่งนะ เนี่ย ดูเอาเนี่ย ถ้าต้องการพ้นทุกข์ได้ให้ดูตนเองอะ เบิ่งเจ้าของ อย่าไปเบิ่งคนอื่น เพราะกิเลสมันบ่ได้อยู่กับคนอื่นดอก มันอยู่กับตัวเฮาเนี่ย กิเลสมันอยู่กับตัวเองเนี่ย แล้วดูตนเองเนี่ยนะ ลองนึกภาพ ลองฝึกนะ จินตนาการดูก็แล้วกัน ฝึกจินตนาการว่าตัวเองตาย ฝึกจินตนาการว่าตัวเองพลัดพราก ฝึกจินตนาการว่าตัวเองต้องประสบกับทุกข์นะ ประสบกับสิ่งอันบ่เป็นที่รักนั่นเนี่ย จิตมันจะเป็นจั่งใด ถ้าไปอยู่ใกล้กับคนที่เฮาเกลียดนะ แล้วเขาก็มาเล่นงานเฮา กลั่นแกล้งเฮาเนี่ย จิตมันจะเป็นจั่งใดอะ นี่ โยนิโสมนสิการติล่ะ ใคร่ครวญดูเนี่ย โอ้ มันยังอึดอัด มันยังหลงอยู่ มันยังเสพเขาอยู่ มันจะยังทุกข์นะเนี่ย สมุทัยเหตุที่นำมาซึ่งทุกข์ก็คือการเสพนั่นแหละ การหลงในคำพูดและการกระทำของคนอื่นเขานั่นแหละ ไอ้ตัวนี้แหละมันเป็นสมุทัย พระพุทธเจ้าเรียก และไอ้คนที่มานั่งเพ่งตนเองเนี่ย เขาก็เห็นสมุทัยเหตุที่ทำให้จิตเศร้าหมอง ด้วยโมหะนะ ด้วยความหลง นี่ ถึงได้พูดกระตุ้นไงเนี่ยนะ พูดให้ฟังว่า นี่แหละนะ ถ้าเราปฏิบัติตามที่หลวงพ่อสอนเนี่ย เราสิเข้าใจ เข้าใจในธรรม เข้าใจในเนื้อหา ในหลักแนวทางที่เพิ่นสอนการปฏิบัติ บางเทื่อเพิ่นก็ให้ดูรูปดูนามให้เห็นเป็นปรากฏการณ์ แค่มันเกิดดับ เพิ่นว่าตัวที่เฮ็ดให้หลุดพ้นจริงๆ นั่นก็คือตัวสติ เห็นปัจจุบันที่มันบ่แม่นเราในแต่ละขณะนะ สติแปลว่าเครื่องระลึกรู้ ระลึกรู้เท่าทันความคิดเกิดขึ้นตั้งอยู่ดับไป สติระลึกรู้ถึงเวทนานะ เกิดขึ้นตั้งอยู่ดับไป สติระลึกรู้ถึงสัญญาที่มันกำลังทำงาน จำได้หมายรู้ ระลึกถึงเรื่องนั้นเรื่องนี้ขึ้นมา เกิดขึ้นตั้งอยู่ดับไป สติระลึกรู้เห็นรูปที่มันกำลังปรากฏ เกิดขึ้นแต่ละขณะแต่ละขณะ แล้วก็เห็นรูปที่มันบ่เที่ยงในร่างกาย แปรเปลี่ยนไปตามวันเวลานะ แล้วก็แยกมาเห็นอีก คนบางคนนี่ฉลาดนะ บางคนนี่เห็นร่างกายมันแก่นะ แต่บางคนมาสังเกตว่า เอ๊ะ ทำไมจิตของเฮามันบ่แก่นะอาจารย์ บางคนก็มาตั้งคำถามนะ ร่างกายมันเหี่ยวมันย่น กำลังวังชามันหายไป ร่างกายบ่งบอกถึงความเป็นอนิจจังในตัวของมันนะ แต่จิตเนี่ยมันยังเป็นอมตะอยู่ จิตมันยังมีความรู้สึกว่าเป็นเรา เป็นเราในปัจจุบันอยู่เนี่ย ไอ้ตรงนี้แหละท่านเรียกว่ามิจฉาทิฏฐินะ มิจฉาทิฏฐิเนี่ยมันมีความเห็นผิดอยู่สองอย่างนั่นแหละ หนึ่ง อุจเฉททิฏฐิ เห็นว่าขาดศูนย์ สอง สัตตตทิฏฐิ เห็นว่าเที่ยงยั่งยืน มันสิมีความเห็นอยู่สองอย่างนี่แหละ ไอ้พวกมิจฉาทิฏฐิเนี่ย ขาดสูญ เห็นว่าตายแล้วจบ ตายแล้วสูญ บาปบ่มี บุญบ่มี บ่มีผล มรรคผลนิพพานบ่มีนะ ไอ้พวกนี้เห็นว่าอุจเฉททิฏฐิ ไอ้ซุมนี้บ่กลัวบาปพวกเนี่ย เฮ็ดลงไป อยากทำหยังก็ทำลงไป อยากกินหยังก็กิน อยากเฮ็ดหยังก็เฮ็ด เพราะว่ามันบ่มีคนตกนรก มันบ่มีคนมารับวิบากกรรม เพราะเขามีความเชื่อว่าตายแล้วมันจบไง ตายแล้วมันสูญเปล่านะ ตัวที่สองก็คือว่าสัตตตทิฏฐิ เห็นว่าเที่ยงยั่งยืน เข้าข้างตนเองพวกนี้ ถือโมหะเป็นใหญ่ หลงนะ คิดว่าตัวเองเคยเกิดเป็นหยังก็จะกลับมาเกิดเป็นอย่างเก่า หรือนะ มองเห็นว่าจิตเนี่ยเป็นอมตะ เหมือนที่อาจารย์พูดไปนะ ร่างกายมันเหี่ยวมันย่น วันเวลามันผ่านไปผ่านไป แต่จิตนี่มันยังระลึกถึงอดีต ยังคิดว่าเป็นสิ่งที่ผ่านมาบ่นานเนี่ย คนไหนที่เห็นในลักษณะนี้เนี่ย อันนี้เขาเรียกว่ามิจฉาทิฏฐิขนานแท้แล้วล่ะเนี่ย ไอ้ส่วนคนใดที่มาเพ่งรูปเพ่งนาม เห็นเป็นสิ่งที่เกิดดับ เกิดดับ ปัจจุบันอย่างรวดเร็วนะ สังเกตดูขนตาเจ้าของน่ะนะ ฮู้จักขนตาอยู่บ่ ขนที่มันติดอยู่กับหน่วยตาน่ะ เปลือกตาน่ะนะ อันนั้นเขาเอิ้นขนตา เบิ่งขนตาเจ้าของเวลามันกระพริบน่ะ มันกระพริบลงเป็นหยัง มันคือกระพริบขึ้น เอ้า มันบ่สามารถคงทนในสภาวะเก่าได้เด้อ ขนตาน่ะนะ เอา เจ้าลองกระพริบตาลงเนาะ นะ ถ้าเป็นความปกติก็คือมันจะกระพริบปั๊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 บ แม่นบ่ล่ะ ก็ขนตานะ นะ อันนี้มาจากหยัง มาจากการพิจารณาเรื่องของรูปเด้อเนี่ย นี่อาจารย์สอนนักบวช เวลาเพิ่นสอนการปฏิบัติในการนั่งเบิ่งตนเองเนี่ย เพิ่นบ่ได้เบิ่งเฉพาะเรื่องนามอย่างเดียวนะ เพิ่นเบิ่งรูปด้วยนะ อาจารย์ก็นั่งเบิ่งรูปเหมือนกันเนี่ยนะ บ่ได้เพ่งแต่นามอย่างเดียว เพ่งรูปเพ่งนามก็ยังว่า เพ่งสิ่งที่มันปรากฏในร่างกายของตนเอง อาจารย์ก็มานั่งเบิ่งลมหายใจบ้าง นั่งเบิ่งขนตาเจ้าของบ้าง กระพริบปั๊บ แล้วมันก็ขึ้น กระพริบปั๊บ แล้วมันก็ขึ้น เกิดคำถามขึ้นมาว่า ถ้ามันกระพริบลงแล้ว มันบ่กระพริบขึ้น มันสิเป็นจั่งใด คำตอบก็คือมันทุกข์นะ บ่แม่นนั่งหลับตาเด้ คำว่ากระพริบเนี่ยกับหลับตาเนี่ยมันต่างกันเด้โยม การนั่งหลับตานะคือมันบ่ต้องการกระพริบอิหยังแล้ว มันบ่ลืมตา มันเลยบ่กระพริบ แต่ไอ้ดวงตาตอนที่เฮาลืมเนี่ย เวลามันกระพริบลงแล้วมันเป็นหยังคือกระพริบขึ้น นะ บ่เชื่อโยมเอาโทรศัพท์มาถ่ายสโลว์โมชันเบิ่งก็ได้เด้อ ถ่ายภาพเขาเอิ้นหยังก็เป็นเฟรมบ่ ภาษาทางโลกเขา เฟรมช็อตต่อช็อตน่ะ ให้มันค่อยๆเลื่อนลง แล้วมันก็ค่อยๆเลื่อนขึ้นนะ ถ้าเฮามาซูมมาขยาย เฮาสิเห็นเลยว่ามันบ่สามารถคงอยู่ในสภาวะเก่าได้ ถ้าอันใดที่มันคงอยู่ในสภาวะเก่าได้เนี่ยนะ สิ่งนั้นเป็นตัวตน แต่เนื่องด้วยมันตกอยู่ในกฎของไตรลักษณ์ ไตรก็คือสาม ลักษณ์ก็คือลักษณะตามความเป็นจริง ที่มีชื่อว่าอนิจจังในตัวของมันเอง ขนตาเนี่ยที่มันกระพริบปั๊บๆเนี่ยมันมีอนิจจังในตัวของมันนะ บ่เที่ยง แปรเปลี่ยนนะ ไปตามวันเวลาของมันนะ เมื่อขนตามันกระพริบปั๊บลงมาเนี่ย โอ้ ถ้ามันบ่กระพริบขึ้นมันสิเป็นทุกข์เนาะ นี่ ท่านเห็นแล้วนะเนี่ย ถ้ามันกระพริบลงแล้วบ่กระพริบขึ้นเนี่ย มันเห็นแล้วว่ามันเป็นทุกข์ ถ้ามันได้กระพริบขึ้นเนี่ย มันสิรู้สึกว่าบ่ทุกข์ ด้วยความเห็นผิดของมนุษย์เฮาเนี่ย ของคนที่เขาเบาปัญญาเนี่ย ก็มาเห็นความสุขนะ ที่เกิดจากการแปรเปลี่ยนนะ ในอนิจจัง ที่มันกำลังทำงานในธาตุขันธ์น่ะ เนี่ย เห็นความเป็นอนิจจัง เห็นความเป็นทุกขัง เห็นความเป็นอนัตตาที่มันกำลังทำงานในขณะนั้นนะ คนใดที่เห็นในลักษณะเนี่ยนะ เห็นในลักษณะที่อาจารย์พูดไปเนี่ยนะ ย่อมเข้าใจในธรรมชาตินะ ในสังขาร ในสิ่งที่เขากำลังปรุงไป แล้วเมื่อมาฟังนะ ครูบาอาจารย์ที่เพิ่นพูด เพิ่นเทศน์ เพิ่นสอน ในเรื่องของสภาวะรูป สภาวะนาม เรื่องของธาตุ เรื่องของขันธ์เนี่ย มันจึงรู้เรื่องไง มันจึงคุยกันรู้เรื่อง มันคุยกันรู้เรื่องว่า สิ่งที่มันกำลังปรากฏเนี่ย มันบ่ได้เป็นอิหยังนะ เนี่ย มันบ่ได้เป็นเฮาอะ ที่หลวงพ่อเพิ่นสอนอะ บ่มีเฮา มีแต่ปรากฏการณ์ของรูปนามเกิดดับ สิ่งใดเกิดสิ่งนั้นดับน่ะ ก็เหมือนกับท่านอัญญาโกณฑัญญะนั่นแหละ หลวงพ่อก็ยกตัวอย่างของพระอัญญาโกณฑัญญะ ที่ท่านได้ไปฟังธรรมะนะ กัณฑ์แรกนะ อยู่ที่ป่าอิสิปตนมฤคทายวันเนี่ย เป็นพระธรรมเทศนาที่มีชื่อว่าธรรมจักรกัปปวัตนสูตร เป็นพระสูตรที่บอกถึงแนวทางของการปฏิบัติแก่นักบวช บ่ว่าจะเป็นฤาษีหรือว่าเป็นผู้ที่ต้องการเอาจริงเอาจังในการปฏิบัติ ท่านก็ได้ถ่ายทอดวิชาที่จะเฮ็ดให้เกิดความเข้าใจนะ วิชาที่ทำให้เกิดความเข้าใจนะ นั่นก็คือการเว้น การละทางที่มันเห็นผิดที่เจือไปด้วยโทษ ทางสายแรกนะ ที่ควรละ นั่นก็คือกามสุขาริการุโยค ทางที่ประพฤติพัวพันอยู่ในกาม ทำแล้วเกิดอารมณ์พอใจ ยินดี หัวเราะเนี่ย อันนี้เขาเรียกว่าเป็นกาม กามจึงหมายถึงความใคร่ ความพอใจ ความยินดีนะ ในรูป ในเสียง ในกลิ่น ในรส ในสัมผัสต่างๆ เนี่ย อันนี้เขาเรียกว่ากามนะ คนใดที่ยังยินดีจั่งซี้อยู่เนี่ย ยังติดยึดอยู่เนี่ย มันก็บ่มีทางที่จะพ้นทุกข์ไปได้ เพราะมันเดินผิดทางอะ นักบวชเนี่ยเดินผิดทางนะ ตัวที่สองนะ ตัวที่สองในการปฏิบัติเนี่ย ถือเคร่งจนเกินไปนะ เป็นกามสุขาริการุโยคผ่านไปแล้วนะ ตัวที่สองนี่คือการปฏิบัติที่มันตึงเอาจริงเอาจังในการปฏิบัติเคร่งจนเกินไปนะ ปฏิบัติแบบต้องได้ ต้องเป็นไปตามที่ตัวเองคิดนะ ให้มันเป็นแบบเนี้ย ถ้าใจได้ตั้งอิหยังไว้แล้วเนี่ย มันจะต้องได้ตามใจนะ พวกเนี่ยจะมีความเห็นผิดนะ เอาจริงเอาจังนะ ในการปฏิบัติ มีความอยากมากจนเกินไปนะ ท่านใช้คำว่าอัตตกิลมถานุโยคนะ การประพฤติทรมานตัวตนนะ เอาจริงเอาจังจนเกินไปนะ บีบคั้นตัวเองด้วยความอยาก ด้วยความหลง แล้วองค์สมเด็จพระสัมมาสัมพุทธเจ้าก็มาขยายว่าเนี่ย ถ้าต้องการหลุดพ้นเนี่ย ต้องอยู่กลางๆ นะ ต้องปฏิบัติแบบสบายๆ เพราะว่าหยัง เพราะว่ารูปนามเนี่ยเขาเป็นธรรมะ บ่ต้องไปเอาจริงเอาจังกับเขาจนเกินไป แล้วบ่ต้องไปสนองเขาจนเกินไป รู้อยู่บ่ว่าร่างกายเป็นธรรมะ รูปเป็นธรรมะ เวทนาเป็นธรรมะ สัญญาเป็นธรรมะนะ สังขารก็เป็นธรรมะ แม้กระทั่งวิญญาณก็เป็นธรรมะ เอา ทำไมถึงอธิบายเรื่องเนี้ย ก็นี่ไงเนี่ย พอเฮามันบ่เข้าใจว่าเขาเป็นธรรมะนี่ไง ก็มาฝึกบัดเนี่ย ฝึกบ่คิด ฝึกเป็นก้อนหินน่ะ บางคนมาฝึกเป็นก้อนหินนะ ฝึกนั่งนิ่งๆ แล้วก็บอกว่าเจ้าของคัก วะ เป็นอยู่บ่ คนไหนที่ชอบนั่งสมาธิแล้วก็ตัดอารมณ์ ตัดอันนั้น ตัดอันนี้ออก ฝึกบ่คิด ฝึกบ่รู้สึก ฝึกบ่สนใจอย่างอื่น พวกนี้ทำลงไปโลดนะ ตายแล้วไปเกิดเป็นพรหม พวกนี้ เป็นพรหม เป็นอรูปพรหม เพราะหยัง เพราะปัญญาในการรู้แจ้งในกองของสังขารมันบ่เกิดขึ้น มันบ่มีความเข้าใจ เมื่อมันบ่มีความเข้าใจ มันก็ ปฏิบัติบ่ถูกทาง มันก็ไปเป็นฤาษี ไปเป็นพรหมบัดนี้ ก็ยังว่าร่างกายขันธ์ทั้งห้าเขาเป็นธรรมะ ธรรมะนะ ตัวที่เฮ็ดให้เกิดภพเกิดชาติก็คือตัวอุปาทานขันธ์ เพิ่นบ่ได้บอกว่ารูปเป็นทุกข์นะ แล้วก็บอกว่ารูปเนี่ยมันเป็นกิเลสให้ทำลายรูปนะ เพิ่นบ่ได้บอกในลักษณะนั้นนะ พระพุทธเจ้านะ แต่คนบางคนเนี่ยสติปัญญาหน่อย คิดว่ากิเลสมันอยู่กับเนื้อกับหนัง อยู่กับร่างกาย ก็ไปทำลายร่างกาย สิถามผู้ใดดี แนมเบิ่งหน้าอาจารย์แม่บัด แม่นนั่งหลับแล้วบ่ หรือจั่งใด บ่หลับเนาะ อาจารย์แม่เคยได้อ่าน ได้ยินได้ฟังเรื่องราวของพระคุณเจ้ารูปหนึ่งบ่ นะ ในพระไตรปิฎกนะ เวลาท่านออกบิณฑบาตเนี่ย ท่านก็ไปเจอผู้หญิงสวยๆ นะ เมื่อท่านไปเจอผู้หญิงสวยๆ ขึ้นมา ท่านก็เกิดความกำหนัดนะ เกิดความกำหนัดนะ ยินดีในรูปนั้นนะ อวัยวะหรือว่าองคชาตมันก็ตั้งขึ้นมานะ เวลาไปเจอผู้หญิงสวยๆ เฮ็ดจั่งใดบัดนี้ พระรูปนั้นก็เลยคิดว่า โอ้ย กิเลสเนี่ยมันอยู่กับเนื้อกับหนังนี่หมอ นะ ก็เลยเอาก้อนหินนะ ทับหำเจ้าของไปซะ ทำลายหำไปเลยนะ เคยได้ยินบ่อาจารย์แม่ นะ เรื่องราวเนี่ย ทราบถึงหูพระพุทธเจ้า พุทธเจ้าว่า โอ้ย เธอเนี่ยจะเป็นคนโง่เขลาเบาปัญญา พุทธเจ้าบ่ได้สรรเสริญนะ พุทธเจ้าบอกว่ารูปนะ ร่างกายนะ เขาบ่รู้เรื่องอีหยัง ตัวที่เป็นชนวน ตัวที่บังคับให้อวัยวะเพศของเธอมันตั้งขึ้นมานะ มันก็คือจิตของเธอ คือความกำหนัด มีอารมณ์ขึ้นมา แทนที่เธอจะไปเพ่งดูความกำหนัด ดูอารมณ์ที่มันเกิดขึ้นในขณะนั้น เธอไปทำลายร่างกาย ไปเบียดเบียนเขา เนี่ย ใช้คำว่าไปเบียดเบียนเขา เมื่อไปเบียดเบียนเขา มันก็ได้รับความทุกข์ ได้รับความทรมานเฉยๆ นะ พุทธเจ้าจึงบัญญัติว่า อย่าไปทำลายร่างกาย อย่าไปเบียดเบียนร่างกายนะ จึงมีหลักธรรมคำสอนในโอวาทปาติโมกข์นี่ การไม่พูดร้าย การไม่ทำร้าย การสำรวมในปาติโมกข์ การรู้จักประมาณในการบริโภค รู้จักการนั่งการนอนในที่อันสงัดนะ เพิ่นก็บอกอยู่ ธรรมหกอย่างเนี่ยมันเป็นคำสั่งสอนของพระพุทธเจ้า นี่ พวกเฮาได้กระตุ้นกันอยู่บ่ ได้เตือนกันอยู่บ่ นะ ถ้ากิเลสมันเยอะ มันมีหลายก็อย่าขังมันไว้หั่น อย่าปล่อยมันออกมา กิเลสนะ สำรวมเขาไว้ สำรวมระมัดระวังเอาไว้ กระตุ้นเขาไว้นะ กระตุ้นนี่มัน ให้มันเข้าใจในเรื่องนี้ เข้าใจในเรื่องที่อาจารย์พูดไปเนี่ย ถ้าโยมเข้าใจในเรื่องนี้ โยมจะบ่ไปเบียดเบียนร่างกายเลย ถึงเวลากินก็กิน ถึงเวลานอนก็นอน ถึงเวลาปฏิบัติก็ดูไป บ่ได้ไปเอาจริงเอาจังกับมันนะ เพราะว่ามันบ่มีคนได้อีหยังอยู่แล้ว ปฏิบัตินะ ในแต่ละวันก็บอกตัวเองอยู่เสมอว่าบ่มีไผได้อีหยัง ธรรมชาติเขาก็แสดงให้เห็นอยู่เนืองๆ เขาแสดงให้เห็นว่าเนี่ย มื้อวานเนี่ยได้อีหยังเนาะ ได้อีหยังอาจารย์แม่ วานเฮ็ดอีหยังไว้แหน่ แต่เอามาเบิ่งดู เรื่องมื้อวานเนี่ย มันหายไปไหนแล้ว ไอ้สิ่งที่คิดว่าเจ้าของได้อะ ได้กินข้าว ได้กินอาหาร ได้เฮ็ดนั่นเฮ็ดนี่ จัดแต่งเสนาอาสนะนะ ได้นงได้นอน ได้ปฏิบัติธรรมเนี่ย ปฏิบัติธรรมเนี่ย มันหายไปไหนละ ธรรมชาติเขาก็ตอกหน้าอย่างชัดเจนเลย มันบ่มีไผได้อีหยัง ถ้าไปยึดว่ามีเราในอดีต มีเราในมันผ่านมาเนี่ย ในสิ่งที่มันผ่านมาเนี่ย ไปยึดเมื่อใดก็เป็นภพเป็นชาติเมื่อนั้น แต่ธรรมะเขาก็บ่งบอกอยู่แล้วว่ามันบ่ได้อีหยังนะ ว่างเปล่านะ สุญโญโลกัง ท่านจึงบอกว่าบาปบุญเนี่ย มันมีไว้สำหรับสัตว์โลกที่มีอุปาทานขันธ์ ไอ้ตัวบาปตัวบุญมันมีไว้สำหรับสัตว์โลกที่มีอุปาทานขันธ์ ถ้าบ่มีอุปาทานขันธ์ล่ะ มันก็อยู่แบบโลก อยู่แบบโลกนี่แหละ อยู่กับเหมือนกับใบบัวน่ะ นะ เหมือนอยู่กับใบบัว อยู่กับดอกบัวน่ะ อาศัยน้ำ อาศัยโคลนตมนะ เจริญเติบโตขึ้นมา แต่มันก็บ่ได้ไปเกี่ยวข้องกับน้ำ เกี่ยวกับโคลนตมนะ น้ำหยดลงใส่ใบบัว มันก็กิ้งออกไป เพราะว่าใบบัวเนี่ยนะ เขาบ่ได้มีจิตที่มาเกี่ยวข้องกับ กับน้ำอยู่แล้ว เขาก็บอกว่ามันคนละส่วนกัน เจ้าก็ทำหน้าที่ของเจ้าไป ส่วนใดที่มีประโยชน์ในโลกนี้เฮาก็ทำไป ส่วนใดที่มันบ่มีประโยชน์ เฮาก็งดเว้นไป เนี่ย เหมือนกับเรื่องของกามเนี่ย เฮาอยู่กับคนที่มีกิเลสกาม เฮาอยู่กับคนที่มีโทสะ มีราคะ มีโมหะ นะ เฮาอยู่กับคนประเภทเนี่ย เฮาก็ปล่อยให้เขาทำหน้าที่ของเขาไปนะ ผู้ใดอยากโกรธก็ปล่อยเขาโกรธไปเนี่ย เขาบ่เห็นโทษ บ่เห็นภัยก็แล้วแต่เขา เหมือนกับอาจารย์ปรารภธรรมะให้ฟังเนี่ยแหละ ผู้ที่สนใจในทางพระนิพพานน่ะมีน้อยนัก มีน้อยอีหลี คนที่ตั้งใจปฏิบัติ คนที่ตั้งใจบวชอุทิศพระพุทธเจ้าน่ะ นะ อาจารย์ก็คิดว่าอาจารย์เป็นหนึ่งในนั้นแหละ บวชอุทิศพระพุทธเจ้า บวชโสตายคาผ้าเหลือง นะ บวชแล้วก็เบิ่งจิตก็บ่ได้ประมาทนะ เบิ่งว่ามีแนวมาทดสอบบ่ มีความดิ้นรนไปในทางโลกบ่ ก็เบิ่งเจ้าของไปเรื่อยๆ นะ อุทิศในหลักธรรมคำสอนพระพุทธเจ้านะ เพิ่นสอนให้ โอ้ บ่ได้อีหยัง ร่างกายก็แก่ลง แก่ลงทุกวัน สิไปเต้นแร้งเต้นกาเหมือนกับคนหนุ่มคนสาวเขาก็บ่ได้ละ นะ มีแต่สังขารบ่เที่ยงเนี่ย ยกตัวอย่างรอบนี้ก็เห็นครูบาอาจารย์นี่ ปีที่แล้วก็ครูบาอาจารย์ใหญ่ของเฮาก็คือพระอาจารย์เพิ่นก็ยังสุขภาพร่างกายยังดีอยู่นี่ ตกมาปีนี้นี่ก็เกิดเหตุการณ์บ่คาดคิดเนี่ย ก้มผิดท่าเนี่ย พระอาจารย์สังวาลย์เนี่ย บ่เหมือนเดิมแล้ว นั่งนานบ่ได้นะ อาจารย์เห็นพระอาจารย์เพิ่นน่ะ สังขารมันบ่เที่ยง เป็นทุกข์นั่นน่ะ แต่ก่อนเฮาไปไสมาไสมันสะดวกกันบ่ล่ะ ทุกมื้อนี้บ่เหมือนเดิมแล้ว เนี่ย เหมือนกับรูปร่างกายมันแปรเปลี่ยนไปนะ บางคนก็อ้วน บางคนก็จ่อยผอมลง บ่คงที่ บ่เหมือนเดิม แต่ที่แน่ๆ ก็คือร่างกายเนี่ยมันเป็นทุกข์นะ สังขารร่างกายมันเป็นทุกข์นะ เขาเข้าใจตรงนี้นะ อาจารย์ถึงบอกให้มานั่งฟังหลวงพ่อเนี่ย ฟังเบิ่งกับเอาขันตินั่นแหละ อดทนเอา แฮ่งฟังหลวงพ่อไปปวดหลัง ปวดเอว ปวดขา ไผบ่ปวด ปวดเหมือนกัน แต่อาศัยการดูเนี่ย อาศัยขันติ อดทนอดกลั้นในการดู ในการพิจารณา ในการย่อย ในการบดละเอียดความคิดนั้นๆ ไปนะ ฝึกบด ฝึกย่อย ฝึกดูมัน โอ้ นะ สิ่งที่มันกำลังปรากฏเนี่ย เพิ่นให้ดูตรงนี้เนี่ย หูก็ฟัง สติก็ตั้งอยู่ในกายนั่นแหละ พิจารณาไปนะ เห็นปัจจุบัน เห็นเวทนาที่อยู่กับปัจจุบัน เห็นสังขารที่มันกำลังปรุงแต่งไปตามคำเทศน์คำสอนของครูบาอาจารย์ เพ่งไปนะ ผู้ใดต้องการพ้นทุกข์นะ ถ้าเพ่งตัวเองอยู่เนืองๆ เนี่ย อย่างน้อยนะ อาจารย์กล้าการันตีโลดนะ คันเจ้าบ่หยุดเบิ่งเจ้าของนะ เบิ่งตัวเองไปเรื่อยๆ นะ อาจารย์เชื่อนะ มันมีตอนนั้นจำได้ว่าไปวัดอีหยังก็นอ นี่ที่มันมีอันหยังก็นอของหลวงปู่ อันฤาษีบ่ฮะ ฤาษีลิงดำบ่ฮะ อยู่วัดที่มันมีอันคล้ายๆ กับสายไฟหรืออิหยังย้อยลงมาย่างๆ น่ะแหม จำได้บ่อาจารย์แม่ ฮะ ลืมแล้ว โอ้ย สิบ่ได้จัดไปอีกจักรอบหนึ่งซะบ่ วัดอีหยังนะเนี่ย ตัวซอยบ่มีเนาะ พูดความจำนี่แม่น ฮะ วัดท่าซุงเนาะ อาจารย์เคยไปได้ยินคำเทศน์คำสอนของครูบาอาจารย์รูปนั่นแหละ เพิ่นสอนในการเพ่งตัวเองนั่นนะ เจ้าเพ่งตัวเองอยู่ 15 มื้อเนี่ย เจ้าสิเห็นความจริงเลยว่าซั่นนะ เจ้าสิเห็นฌานเห็นญาณอีหยังที่เจ้าเพ่งไป เจ้าสิเห็นเกิดขึ้นเลยนะ อาจารย์ก็ฟัง เอ๊ะ มันได้หรือ ตอนที่อาจารย์ได้ฟังเนี่ย บวชเข้ามาได้พรรษา 2 พรรษา 3 นะ มีครูบารูปหนึ่งนะ ท่านหนักไปในทางฤทธิ์ ท่านอยากมีฤทธิ์มีเดช ท่านได้ยินว่าครูบาอาจารย์รูปเนี่ยมีฤทธิ์เดชเยอะ ก็เลยไปขอเรียนกรรมฐานจากท่าน นะ ไปขอเรียนกรรมฐานจากท่าน ท่านก็สอนให้เพ่ง เพ่งอานาปานสติบ้าง เพ่งอสุภะ เพ่งกสิณ เพ่งอิหยังไปเรื่อยๆ เนาะ พระคุณเจ้ารูปนั้นเพิ่นก็เอาจริงเอาจังในการเพ่งนะ ปฏิบัติแบบเคร่งมากๆ เลย เดินจงกรม จุดเทียนนี่ นั่งเพ่งเทียนอยู่หั่นแหละ เพ่งไปเพ่งมามันสิเป็นบ้าบัดนี้ หลวงพ่อวีระเฮาไปเห็น ห้อยๆๆๆ มันผิดทางแล้วเนี่ย หลวงพ่อวีระก็เอิ้นไปอบรมใหม่ อันที่เจ้าเฮ็ดปฏิบัติน่ะ มันได้แค่เปลือกมัน หลวงพ่อเว้านะ หลวงพ่อก็เอิ้นขึ้นไปนั่งเทิงกุฏิใหญ่ๆ น่ะ กุฏิขาวเพิ่นน่ะ สมัย 10 ปีที่แล้วเนาะ เอิ้นไปนั่งเทิงกุฏิขาว เทศน์ให้ฟังอยู่ 2 ชั่วโมง บอกว่าเนี่ย ไอ้สิ่งที่เจ้าทำมันเป็นของฤๅษีนะ สัมมาทิฏฐิของเจ้ายังบ่เกิดขึ้น เจ้ายังบ่เข้าใจว่าการที่เฮาปฏิบัติออกบวชเนี่ย เฮาบ่ได้หวังเพื่อเอาฤทธิ์เอาเดช เอาคุณวิเศษอีหยัง แต่เฮาปฏิบัติเพื่อที่จะชำระจิตให้มันสะอาด ให้มันบริสุทธิ์ ให้มันหลุดพ้น นี่นะครับ หลวงพ่อก็สอน อาจารย์ก็ไปแอบฟังนะ ไปแอบฟังนะ ตอนนั้นกำลังสอดรู้สอดเห็นได้หู เห็นครูบาอาจารย์สอนธรรมอยู่ไสบ่ได้ ไปทำท่ากวาดใบไม้ใกล้ๆ นั่นล่ะ บ่ซั้นก็ทำท่าย่างไปใกล้ๆ นั่นล่ะ ไปแอบฟัง เพิ่นสิอบรมลูกศิษย์จั่งใด บางเทื่อเพิ่นคันแข้วหลาย เพิ่นก็ เอ้า มานั่งฟังนำกันนี่ สมัยนั้นเป็นครูบานะ เป็นครูบาน้อย ครูบาหนุ่ม หลวงพ่อเพิ่นก็สอนให้ฟัง โอ้ เนี่ย ฤทธิ์เดชนะ ปฏิบัติแล้ว ถ้ามันเหาะได้ สิเหาะไปไส เพิ่นถามนั่นนะ เคยได้ยินอยู่บ่อาจารย์แม่ สิเหาะไปไสอาจารย์แม่เฮา สิเหาะไปเบิ่งแม่น้ำ เหาะไปเบิ่งภูเขา เหาะไปประเทศนั่น เหาะไปประเทศนี่ เพื่อหยัง เพื่อจะไปชมสถานที่ต่างๆ ให้มันเกิดอารมณ์บ่ เกิดกามบ่ คือความใคร่ ความพอใจยินดีในรูป ในสิ่งที่เห็นน่ะบ่ ในอิฐหินดินปูนน่ะบ่ อาจารย์ก็น้อมเอาคำสอนหลวงพ่อมาใส่ใจนะ ถ้าเหาะได้สิเหาะไปไส ถ้าเหยียบน้ำแล้วบ่จมเนี่ย สิเหยียบไปไส สิย่างไปไส อันนี้อาจารย์บอกนะ มันก็เลยเกิดเป็นคำถามกันนะ ปฏิบัติไปเพื่ออะไร ท่านเนี่ยมาปฏิบัติเพื่ออะไร มาวัดเนี่ย ท่านมีความคาดหวังอะไร ในการปฏิบัตินะ ถ้าจิตของพวกเราเนี่ยมันตั้งผิดทางนะ เหมือนที่ท่านพระอาจารย์ม่อนนะ พระอาจารย์ คันชื่อเก่าเพิ่นก็คือพระไกรสมท คันชื่อใหม่เพิ่นก็คือพระกิตติศักดิ์เนี่ยนะ เพิ่นได้พาสวดไปนะ เพิ่นพาสวดไป มันเป็นคล้ายๆ กับว่า ผู้ที่มาเห็นแนวทางนะ เห็นทุกข์ เห็นในสังขารว่าเป็นของบ่เที่ยง นั่นแหละเป็นคือเห็นปากประตูของพระนิพพานเนี่ย อาจารย์จึงกำลังถามให้โยมมาปฏิบัติเนี่ย โยมมาปฏิบัติเล่นๆ หรือเอาจริงเอาจังในการปฏิบัติ การปฏิบัติเนี่ยบ่ต้องมาพูดมาคุย บ่ต้องมาแสดงกับผู้ใดดอก เบิ่งจิตตัวเองอย่างเดียว เบิ่งตัวเองอย่างเดียว เห็นความคิด เห็นสิ่งที่มันปรากฏในร่างกายเป็นจั่งใดก็ดูมันไปเนี่ย ในลักษณะเนี่ยนะ ให้ดูนะ ดูธาตุดูขันธ์นะ ให้เห็นเป็นธรรมเป็นธรรมเข้าไว้นะ ธรรมะก็อยู่กับเฮาเนี่ยนะ ปฏิบัตินะ บ่แม่นปฏิบัติเฉพาะ 3 วันเนี่ย ปฏิบัติอยู่ตลอดนั่นแหละ กลับไปวัดก็ไปปฏิบัติ กลับไปบ้านก็ไปปฏิบัติ อยู่กับปัจจุบัน อยู่กับลูก อยู่กับผัว อยู่กับเมีย ก็ให้มันเห็นเป็นธรรมะเข้าไว้ เป็นของบ่เที่ยง ผัวก็บ่เที่ยง ลูกก็บ่เที่ยงเด้อ เดี๋ยวลูกก็ตาย เดี๋ยวผัวก็ตาย เดี๋ยวเฮาก็ตาย เนี่ย ดูปัจจุบันเนี่ย อย่าไปประมาทมัน บ่มีไผได้อีหยังดอกนะ ไอ้คนที่คิดว่าได้ ว่าได้ก็คือมีแต่ภพ มีแต่ชาตินะ ภพชาติมันก็มาจากอุปาทานขันธ์นะ นำเฮาไปเกิดนะ ใน 31 ภูมิเนี่ย ก็มีแต่อุปาทานขันธ์ทั้งนั้นแหละ ยึดมั่นว่าเป็นตัวตน ยึดมั่นนะ ในอารมณ์ที่มันเป็นบาป ในทางที่เบียดเบียนเนี่ย มันก็ไปอยู่ในอบายภูมิทั้งสี่อะ 31 ภูมิมีหยังบ้างอะ อบายภูมิสี่ มนุษย์หนึ่ง สวรรค์หก พรหม 16 อรูปภพอีกสี่ชั้น รวมแล้วเป็น 31 ภูมิ ตราบใดที่มันยังมีเชื้อ ยังมีกิเลส ยังบ่เป็นพระอรหันต์น่ะ จะต้องกลับไปเกิดใน 31 ภูมินี่ บ่เว้นแม้กระทั่งพระโสดาบันนะ พระโสดาบัน พระสกทาคา พระอนาคาเนี่ย ก็ต้องกลับไปเกิดใน 31 ภูมินี่เหมือนกัน เพราะยังบ่แม่นอรหันต์ แต่ถ้าเกิดเมื่อใดเป็นอรหันต์แล้วนะ เป็นพระอรหันต์แล้ว บ่กลับมาเกิดแล้วนะ ถ้ามีเวลานะ วันใหม่ก็สิเทศน์ให้ฟัง จี้ในเรื่องของเป็น ของผู้ที่เขาบรรลุเป็นพระโสดาบันแล้วเนี่ย สเต็ปต่อมาเนี่ย เขาก็นั่งเพ่งแบบใดที่เขาเป็นพระสกทาคาน่ะ เขาต้องเห็นอีหยังล่ะในร่างกาย แล้วเขาจึงทำความกำหนัดนะ ความยินดีในราคะโทสะให้เบาบางลง ต้องเห็นนะพวกเนี่ย ถ้าบ่เห็นเนี่ย เป็นพระสกทาคาบ่ได้ พวกเนี่ยต้องเห็น ต้องปฏิบัติแบบตัวเดิมนั่นแหละนะ ปฏิบัติแบบตัวเดิมนะ แต่เราต้องเห็นธรรมะตรงนั้น แล้วก็ทำความจริงให้มันเบาบางลงอะ พระสกทาคาน่ะ ส่วนพระอนาคาก็นั่งเพ่ง นั่งจ้องเจ้าของ เพ่งจนว่ามันบ่มีคนได้ความสุขที่เกิดจากการเสพกามนะ ได้ความโกรธ ได้ราคะ ได้โทสะ มันเบิดไปจากจิต พวกนี้นั่งเพ่งตัวเองไปจนบ่มีหยังเกิดขึ้นแล้วเนี่ยนะ บ่แม่นไปนั่งคิดเอาเด้ นั่งดูนะ นั่งทุบกิเลสนะ บางคนก็ยังบ่เข้าใจตัวปฏิบัตินะ ตัวปฏิบัติจริงๆ อะนะ เอาโพชฌงค์ไปปฏิบัติก็ได้ไป เอาโพชฌงค์ก็ได้ สติปัฏฐานสี่ก็ได้ สัมมาปัฏฐานสี่ก็ได้ หรือจะเอาอิทธิบาทสี่ก็ได้ อย่างหมวดสี่นี่ หรือจะพิจารณาอริยสัจทั้งสี่นี่ก็ได้เหมือนกัน นะ โพชฌงค์เจ็ดนะ โพชฌงค์เจ็ดนี่ปฏิบัติง่าย เฮ็ดแค่สามอย่างก็พอ บ่ต้องเฮ็ดหยังหลาย บ่ต้องไปคิดอิหยังหลายนะ โพชฌงค์เจ็ดนี่เฮ็ดง่ายๆ คันคนเข้าใจนะ นั่นแหละตัวปฏิบัติที่พระเจ้าสอนไว้ให้นะ โพชฌงค์เจ็ดน่ะ เจริญโพชฌงค์เจ็ดเนี่ย อานิสงส์ของการเจริญโพชฌงค์เจ็ดเนี่ย ยามเจ็บยามป่วยเนี่ย โอ้ย เซาป่วยเลยนะ ใครใกล้จะตายเนี่ย เจริญโพชฌงค์เจ็ดเนี่ย บางเทื่อเนี่ย โรคเนี่ยหายไปเลยนะ โพชฌงค์เจ็ดมันมีหยังล่ะ คือการปฏิบัติน่ะ การปฏิบัติสามอย่าง แล้วก็ดูผลอีกสี่อย่างที่มันตามมาเนี่ย หนึ่งก็คือมีสติ สองก็คือมีธรรมวิจยะ สามก็คือวิริยะ สติก็คือเครื่องระลึกรู้ ธรรมวิจยะก็คือตามดู ตามสอดส่อง ตามระลึกรู้ดูอารมณ์ของตนเอง วิริยะก็คือความขยันหมั่นเพียรในการตามดู ตามเบิ่งเจ้าของอะ เบิ่งความคิด ฟังดีๆ นะ ให้ตามเบิ่ง บ่แม่นไปจัดการเขา บ่แม่นว่าห้ามคิด ห้ามรู้สึก ไอ้พวกนี้มันบ่ได้ไปตามเบิ่งเนี่ย มันไปจัดการเขาพวกนี้ จิตมันบ่สงบก็อยากให้จิตสงบ จิตมันบ่พิจารณาเรื่องนี้ก็ให้มันพิจารณาเรื่องเนี้ย ไอ้พวกนี้บ่ได้ตามดูละ พวกนี้ไปจัดการเขา ไปแทรกแซงเขานะ ก็ยังว่าพระพุทธเจ้าให้ตามดู ยังว่าตามเบิ่ง ตามสอดส่อง ขยันหมั่นเพียร ผลที่เกิดจากการนั่งแล้วตามเบิ่งจิต ตามเบิ่งตัวเองไป ปีติมันมีความสุขนะ เพราะมันบ่ได้บีบคั้นไง ปัสสัทธิคือความสงบจิต สมาธิหมายถึงจิตที่มันตั้งมั่น อุเบกขานะ มันแปลว่าการวางเฉยต่อสิ่งที่มันกำลังปรากฏ ต่อสิ่งที่มันไปเห็น เห็นความคิดมันก็ว่าง เห็นความรู้สึกมันก็ว่าง เนี่ย ถึงได้พูดไงว่าเนี่ย สิ่งต่างๆ ที่มันกำลังปรากฏเกิดขึ้น แต่ละขณะ แต่ละขณะเนี่ยก็ให้ดูไป คนใดที่มาดูมาเข้าใจในเรื่องนี้ก็ศึกษาเอานั่นแหละนะ ช่วงนี้สุขภาพธาตุขันธ์ก็บ่ค่อยดีนะ ไอ้นั่งจับไมค์เว้าอยู่นี่ก็ไข้เด้นี่นะ เที่ยวเข้าแต่ห้องน้ำมื้อวานนี่ ท้องบ่ดีนะ เข้าอยู่เบิดคืนนะ สุขภาพธาตุขันธ์บ่ดีนะ จับไมค์ก็สั่นตึดๆๆ อยู่นี่ แต่ว่าต้องเสียสละนะ เพื่อประโยชน์ของผู้ปฏิบัติธรรมนะ อุตส่าห์เทศน์ให้ฟังขนาดนี้นะ มีคนเข้าใจที่ในจุดมุ่งหมายที่เฮาเทศน์บ่แล้ว หรือมีแต่ซุมมันปะทะปรมะทั้งเบิดนะ เว้าอีหยังก็บ่ฟังดอกนะ ว่าแต่ปล่อยปั๊บนี่ จักเป็นหยัง คุยกันโลด จักมาแต่ไสคำเว้าเจ้านะ จักแม่นหลายคัก ยามอันอาจารย์เก่ง อาจารย์กึมจัดรายการสนทนาธรรมตามกาลน่ะ บอกให้เว้าแน่เนี่ย ปานดึงขาเต่า ดึงปานใดก็หดไว้ ดึงปานใดก็หดไว้ ถามแหม ถามแหม นิ่งกันบัดนี้ อาจารย์มนต์ใช้คำว่านิ่งเดียว นิ่งเดียวเนี่ยหมายถึงหยัง นิ่งกันนั่นละ อย่านิ่งเดียว อย่านิ่งเดียว ว่าซั่น อาจารย์ฟังกันแล้ว โอ้ ภาษานี่มันก็ต่างกันอยู่เนาะ แต่จุดมุ่งหมายก็คือกันน่ะ อย่านิ่งกัน ว่าอย่าเกี่ยงกัน เขานั้นนะ เวลาให้ถามข้ออรรถ ข้อธรรม ข้อการปฏิบัติเนี่ย บ่ถาม ไปถามอีหยัง บ่ลงตรงเตง ถามในเรื่องสิเจ้าของสิหลุดพ้นเนี่ย อาจารย์เนี่ย จิตข้าน้อยน่ะนะ มันคือบ่สงบจักเทื่อน่ะ กรรมฐานใดก็เอาบ่อยู่ เฮ็ดจั่งใดเนี่ยอาจารย์ ว่าซั่น ฮะ เฮ็ดจั่งใดเนี่ย ถามเนี่ย มีวิธีใด เอาแรงๆ เลยเด้อ อันเอาวิธีแบบเพิ่นให้นั่งภาวนาพุทโธ หรือว่าอันนั้นนี่มันเอาบ่อยู่นี่ มีวิธีใดบ่เนี่ย เนี่ย นะ ได้สอนเหมือนพระพุทธเจ้าสอนพระอิหยัง จุลปัณฑกบ่ จุลปัณฑกะบ่ อาจารย์แม่ ขยำผ้า แม่นอยู่บ่ ซุมใดมันคิดมันฟุ้งซ่านหลาย ถือโยนผ้าขาวให้เพิ่นหนึ่งไปนั่งขยำผ้าปานจุลปัณฑกะไป จุลปัณฑกนั่นแหละ บ้านเฮาเอิ้นจุลปัณฑก ภาษาบาลีเขาเรียกว่าจุลปัณฑกะ นะ ผู้อ้ายเนี่ยเป็นมหาหยังก็ มหาจุลปัณฑกะบ่ ผู้อ้าย บรรลุเป็นอรหันต์แล้วเอาน้องไปบวชนำ น้องผัดอ่านหนังสือบ่ได้ ปึกหลาย สอนหยังก็จำบ่ได้ ย้อนวิบากกรรมไปดูถูกพระที่เพิ่นตั้งความเพียรในการอ่านหนังสือ ไปหัวเราะเยาะเพิ่นนะ เพิ่นเลยคลายความเพียร เพิ่นเลยบ่สวดซะนะ ตั้งแต่บัดนั้นมาก็เลยเป็นคนโง่ เห็นบ่ เนี่ย เรื่องนี้บ่เว้าแล้ว มันสิยาวเนาะ อาจารย์แม่เนาะ เอาละนะ พูดมาให้กินว่าสมควรแก่เวลาละ ลงแก่เพียงเท่านี้ละ ก็ขอเจริญพรนะ โมทนากับพระอาจารย์ต้นเนาะ เจ้าอาวาสวัดป่าศรีจันทร์ ไปก็แผ่เมตตากันโยม สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพพยาปัชชา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้พยาบาทเบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานังปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้แผ่ไปให้ไพศาล ถึงมารดาบิดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ส่วนกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรและเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ ขอเดชะตั้งจิตอธิษฐาน ด้วยอำนาจแห่งบุญกุศล ที่ข้าพเจ้าได้บำเพ็ญมาแล้วนี้ ขอจงมาเป็นตปะ เป็นเดชะพลวปัจจัย เป็นอุปนิสัยตามส่ง ชินวรสัมมาสัมพุทธเจ้า ทั้งในชาตินี้ ทั้งในชาติหน้า ตลอดชาติอย่างยิ่ง จนกว่าจะถึงความพ้นทุกข์ ถึงสุขอันไพบูลย์ คือพระนิพพาน ในปัจจุบันนกาลอันใกล้ๆ นี้เทอญ กราบลาพระ เย จะ พุทธา อะตีตา จะ เย จะ อะพุทธา อะนาคะตา ปัจจุปันนา จะ เย พุทธา อะหัง วันทามิ สัพพะทา กราบ พุทโธ เม นาโถ เย จะ ธัมมา อะตีตา จะ เย จะ ธัมมา อะนาคะตา ปัจจุปันนา จะ เย ธัมมา อะหัง วันทามิ สัพพะทา กราบ ธัมโม เม นาโถ เย จะ สังฆา อะตีตา จะ เย จะ สังฆา อะนาคะตา ปัจจุปันนา จะ เย สังฆา อะหัง วันทามิ สัพพะทา กราบ สังโฆ เม นาโถ คณะสงฆ์กราบพระอาจารย์พร้อมกัน กราบ พุทโธ เม นาโถ กราบ ธัมโม เม นาโถ กราบ สังโฆ เม นาโถ ขอเชิญญาติโยมกราบคณะสงฆ์พร้อมกัน